ఈరోజు కేరళలోని త్రిశూర్లో వీధిలో నడుచుకుంటూ వెళ్తుంటే ఒక చోట నెమలి సౌండ్ వినపడింది. ఏంటా అని వెళ్తే అక్కడ ఒకటి కాదు, రెండు కాదు, 3 నెమళ్ళు ఒకటే చోట ఉన్నాయి. ఇన్ఫ్యాక్ట్ 4 నెమళ్ళు ఉన్నాయన్నమాట. 4ది మనకు కనిపించట్లేదు ఇక్కడ. చాలా బ్యూటిఫుల్ పీకాక్స్. నేను ఈ నెమలిని చాలా క్లోజ్గా వీడియో తీయాలని వెళ్తే నాకు మొహం కూడా చూపించలేదు. కంప్లీట్గా ఫేస్ ఆఫ్ అనమాట. అటు ఇటు తిరిగి మొత్తానికి దీన్ని కూడా క్యాప్చర్ చేశాను. ఇది చాలా అందమైన నెమలి. చాలాసార్లు మా ఇంటి దగ్గర కూడా వచ్చింది, కానీ ఆ టైంలో నేను వీడియో తీయలేకపోయాను. బ్యూటిఫుల్ కదా. మార్నింగే కోళ్ళతో పాటు ఇవి కూడా అరుస్తుంటాయి.